เกือบสดฮอดหอยเข้าไป สวัสดีครับ สวัสดีครับพี่น้อง สู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับเมนูแซ่บๆ คือเก่า มาพี่น้องมา ตอนเที่ยงๆ นะครับผม อากาศกะเย็นๆ แกงหน่อไม้นะครับผม หน่อไม้ที่ผมถ่ายพี่น้องเบิ่งนั่นแหละครับพี่น้อง นี่นะ ใส่บักบั่วพร้อมนะครับ แล้วก็สิมีเห็ดหูหนู บ้านผมฮ้องเห็ดกะตัน อันนี้ผักสะแงะนะครับผม ที่กินกับตำบักถั่วนะครับพี่น้อง มา แซ่บๆ นำกันกับบ่าวแดงครับ ได้ผักกระจองมากับมาเนี่ย เป็นหวัดเป็นไอพี่น้อง โอ้ย อากาศเย็นครับ สุดยอด โอ้ ใส่หอยครับ หอยขม หอยจุ๊บนะครับ สุดยอดครับพี่น้อง ใส่หอยจูบนำ เกือบสดฮอดหอยเข้าไป ผักกระจองมาแต่นาครับ หน่อไม้กอที่ผมไล่ให้พี่น้องเบิ่งนะครับ แซ่บๆ ข้างหลังก็ต้นมะขามหวานที่ผมไล่ให้เบิ่งนะครับพี่น้อง แม่นะนี่แกงครับ ฝีมือพ่อแม่ครับ หอมปลาร้าครับ สุดยอดครับ มาบ้านต้องกินแกงหน่อไม้นะนี่นะเนาะพี่น้อง หอม หอมผักสะแงะครับ ผักหวานครับ ใส่ผักหวานพร้อมครับพี่น้อง หากระดาษได้อยู่ เช็ดชู่ก็บ่เห็นครับพี่น้อง โอ้ย ขอโทษขออภัย เป็นหวัดครับ หวานนะครับ ผักกาดจองเนี่ย หอยจุ๊บครับ เรื่องจูบหอยนี่ ถนัดครับ บ่าวแดงเนี่ย โอ้ ครับ ปาดโถ ข้าวจิ๊บน้อยครับ เบิด แซ่บหลายครับพี่น้องเอ้ย มาบ้านต้องได้กินแนวนี้ครับ มันถึงสิแม่น แกงหน่อไม้ใส่หอยจูบครับ บ่าวแดงมั่นใจว่าพี่น้องต้องรู้จัก ว่ามันเข้ากันขนาดใดนะครับผมนะ ผักจองงามคัก แต่พี่น้องต้องระวังไอ้เกล็ดนะครับ เกล็ดไอ้ตัวกาบหอยเนี่ยครับ มันสิเข้าคอ ตัวปิดหอยนี่ครับ ตัวนี้อันตราย ต้องระวังครับ ต้องใช้ความชำนาญในการกิน ถ้าไผบ่ชำนาญกินแบบนี้ แนะนำเอาไม้จิ้มเอานะครับพี่น้อง เพราะว่าสิปุดแล่นเข้าคอเลยครับ สุดยอดครับ ข้าวเหลือหน่อยหนึ่งครับ โอ้ย แกงหน่อไม้ใส่หอยขัวนะครับ หอยขม แต่ว่าไปขัวเอานะครับ แล้วนาแล้วเพิ่นก็ไปขัวเอา บรรยากาศอยู่ข้างหลังบ้านนะครับพี่น้อง ขอบบุญขอบคุณนะครับผม พี่น้องทุกคนทุกกำลังใจ คลิปนี้บ่าวแดงก็ฝากพี่น้องนะครับผม กดไลค์ กดแชร์ กดติดตามนะครับ แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดง คลิปหน้าพ้อกันใหม่นะครับพี่น้อง คลิปนี้บ่าวแดงก็ขอให้พี่น้องสุขภาพแข็งแรงนะครับผม สุขุสุคน นอนหลับก็ให้ได้เงินหมื่นนะครับพี่น้อง นอนตื่นก็ให้ได้เงินแสนนะครับผม แบมือก็ให้ได้แก้วมณีโชตินะครับผม โทษฮ้ายก็อย่าได้มาผ่านนะครับผม ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม คลิปหน้าพ้อกันกับบ่าวแดงใหม่ครับพี่น้อง คลิปนี้สวัสดีครับ